శ్రీ నందికేశ్వర అష్టోత్తర శతనామావళి ప్రారంభం. ఓం నందికేశ్వరాయ నమః. ఓం బ్రహ్మరూపిణే నమః. ఓం శివధ్యానపరాయణాయ నమః. ఓం తీక్ష్ణశృంగాయ నమః. ఓం వేదపాదాయ నమః. ఓం విరూపయే నమః. ఓం వృషభాయ నమః. ఓం తుంగశైలాయ నమః. ఓం దేవదేవాయ నమః. ఓం శివప్రియాయ నమః. ఓం విరాజమానాయ నమః. ఓం నటనాయ నమః. ఓం అగ్నిరూపాయ నమః. ఓం ధనప్రియాయ నమః. ఓం సితచామరధారిణే నమః. ఓం వేదాంగాయ నమః. ఓం కనకప్రియాయ నమః. ఓం కైలాసవాసినే నమః. ఓం దేవాయ నమః. ఓం స్థితపాదాయ నమః. ఓం శృతిప్రియాయ నమః. ఓం శ్వేతోపపీవీతినే నమః. ఓం నాట్యనందకాయ